의사들도 말 안 해준 왼쪽 수면의 비밀 3가지. 오늘 밤 베개를 평소처럼 두고 주무실 건가요? 아니면 왼쪽으로 한번 누워보실 건가요? 사실 베개 방향만 살짝 바꿨을 뿐인데 몸 안에서 반응이 확 달라지는 쪽이 있습니다. 왼쪽으로 누웠을 때 우리 몸에서 일어나는 변화 3가지. 오늘 밤 바로 왼쪽 수면 도전해보시고 건강 지혜 계속 쌓아가고 싶다면 구독과 화면을 2번 눌러주세요. 정답이 공개됩니다.